ఆకాశమెంత ఉన్నా గాని సూర్యుడొక్కడే, వేల ఏళ్ల తెలుగు చరిత చంద్రుడొక్కడే, ప్రపంచాన తెలుగు ఖ్యాతి చాటిన మహనీయుడు, తన పేరునే బ్రాండు చేసి చరితను సృష్టించెను. విజను ఉన్న నాయకుడు మహామహానాయకుడు తనే తనే చంద్రబాబు నాయుడు. మన కలల రథం నడిపే రణధీరుడు తనే తనే చంద్రబాబు నాయుడు. తెలుగు పౌరుషానికి ప్రతిరూపము. ఆకాశమెంత ఉన్నా గాని సూర్యుడొక్కడే, వేల ఏళ్ల తెలుగు చరిత చంద్రుడొక్కడే. విభజనతో వికలమైన తెలుగు ప్రజల గుండెకు సర్వస్వం కోల్పోయి రోడ్డున పడినప్పుడు తెలుగు ప్రజల కండదండగా నిలిచిన ధీరుడు.